กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณะมะกะลังกะโลมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงตี้นอน มาเถิงในมุ้งในสุด มาเถิงครัวเฮือน มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกาด มาเถิงกู้ตี้กู้ตี้ ตี้ต้านผู้ฟังตังหลายเปิดวิทยุฮับฟังเวลานี้ มาเปื้อประกาศธรรมะหื้อต้านตังหลายได้ปรับปรุงแก้ไข สิ่งตี้บกพร่องในชีวิต หื้องาม หื้อดีขึ้น หื้อสะอาดสะอ้านขึ้น ดังตี้เกยกล่าวมากู้หนกู้หนว่า อาหารบำรุงร่างกายเป๋นต้นว่าน้ำ ข้าว ลมหายใจ๋ เฮาเอาหื้อตางร่างกายได้กิ๋นได้ใจ๊ตลอดทุกวินาที ทุกวันทุกคาบทุกมื้อ บ่ได้หยุดบ่ได้ยั้ง แม้แต่ก๋างค่ำก๋างคืนเปิ้นเอานอนกั๋น ก็บ่หลับบ่นอน เอาอาหารเข้าใส่ปากใส่คอจ๋นตะฮอดแจ้ง อาหารตางมันสมอง ก็ฮับฮู้เฮียนตึงวัน บางทีก็เฮียนเป๋นชั่วโมงชั่วโมง เปื้อหาความฮู้เข้าสู่มันสมอง แล้วจะได้เอาไปประกอบอาชีพ ได้เงินได้ทองมาเอามาใจ๊มาสอยทั้งเครื่องอุปโภคและบริโภค อุปโภคคือของใจ๊ไม้สอย เช่น ผ้านุ่งผ้าห่ม เครื่องประดับ ตลอดเถิงหอเฮือนเดือนดาว รถเครื่องรถยนต์ ตู้เย็น พัดลม ทีวี วิทยุ ของใจ๊ไม้สอยต่างๆ ต้องอาศัยมันสมอง คือความฮู้ในก๋านกระทำต่างๆ ขายอาหารกา ขายขนมกา ขายอะไหล่รถยนต์กา ขับรถยนต์กา อาศัยมันสมองทั้งนั้น อาศัยร่างก๋ายทั้งนั้น แต่ทางด้านจิตใจ๋นี้จะบ่มีอาหารตี้เป๋นตั๋วเป๋นตี๋นหื้อเฮาหัน สิ่งตี้จะมีบำรุงจิตบำรุงใจ๋คืออาบน้ำฟังธรรม ศาสนาใผศาสนามัน แล้วลงมือปฏิบัติ เงินบ่สามารถทำหื้อคนเป๋นคนดีได้ เพียงแต่มีความร่ำรวยปออยู่ปอกิ๋น เหลือกิ๋นเหลือใจ๊ได้ แต่บ่สามารถทำหื้อคนเป๋นคนดีได้ ความฮู้จบกี่ปริญญาก็ต๋าม ยังบ่สามารถทำหื้อคนเป๋นคนดีได้ บางทีก็อย่างคนเฒ่าคนแก่เปิ้นว่า ความฮู้ท่วมหัว แต่เอาตั๋วไม่รอด บางคนมีตึงความฮู้ มีตึงยศถาบรรดาศักดิ์ มีตึงร่างก๋ายอ้วนท้วนสมบูรณ์ มีตึงทรัพย์สมบัติ ก็บ่สามารถเป๋นคนดีได้ สิ่งตี้จะทำหื้อคนเป๋นคนดีนั้นก็คือคุณธรรม แล้วเป๋นตี้ต้องก๋านของคนทั่วๆ ไป บ่ว่าคนนั้นจะเป๋นคนยากจ๋น คนดีมีเงิน หรือเป๋นเจ้าคนนายคน เป๋นลูกน้องของคน เป๋นผัวเป๋นเมีย ต้องก๋านความดีทั้งนั้น สิ่งแวดล้อม ถ้วยใส่แก๋งก็ต้องก๋านถ้วยตี้สะอาด ถ้วยตี้มันดี ถ้วยตี้สกปรกเฮาก็บ่ต้องก๋าน คนอยู่กับกั๋นตึงวันตึงวันก็ต้องก๋านคนเป๋นคนดี ผัวดีเมียดีจ้วยกั๋นฮิหาก๊าขาย ตุ๊เจ้าดีศรัทธาดี เพราะฉะนั้นธรรมะจึงบ่เกี่ยวข้องกับต๊องกับไส้ เกี่ยวข้องกับความดีทั้งนั้น จึงได้นำมาเสนอหื้อต้านผู้ฟังตังหลายกู้เจ๊ากู้เจ๊า ตั้งแต่ 6 โมงเถิง 7 โมง ช่วงระยะแรกนี้จะมีก๋านอธิบายธรรมหื้อฟัง พระสัมมาสัมพุทธเจ้าของเฮานั้นบ่เหมือนศาสดาอื่น ศาสดาของเฮานั้นบ่มีกิเลส บ่มีเครื่องเศร้าหมอง ยิ้มแย้มแจ่มใสอยู่ตลอดเวลา บ่ตุ๊กข์บ่โศก เพราะพระองค์หมดตุ๊กข์หมดโศกแล้ว ตี้พระองค์หมดตุ๊กข์หมดโศกได้ เพราะไปหันโต้ษของความตุ๊กข์ในโลกนี้มันนักล้ำไป ยามเมื่อเกิดมาบ่มีใผผ่อใผกอยก็เป๋นตุ๊กข์ ป้อแม่ละไว้ก็เป๋นตุ๊กข์ เกิดมาบ่สมประกอบก็เป๋นตุ๊กข์ ตุ๊กข์เพราะเกิด เวลาเฒ่าแก่มา หัวเข่าพ่อง ตังต๋าพ่อง ตังปากพ่อง ตังผมพ่อง กิ๋นข้าวบ่ลำน้ำบ่ลงก็เป๋นตุ๊กข์ เวลาป่วยมาบ่มีใผผ่อใผกอยก็เป๋นตุ๊กข์ เวลาแก่ก็เป๋นตุ๊กข์ เวลาต๋ายก็เป๋นตุ๊กข์ พระองค์จึงคิดค้น หาหนตางตี้จะป๊นความตุ๊กข์ ในตี้สุดพระองค์ก็ค้นคว้าได้ พระองค์หันโต้ษในสงสารว่าเกิดมาบ่ว่าใผสักคนมีลักษณะอย่างเดียวกั๋น คือนึ่ง สภาวะตุ๊กข์ ตุ๊กข์ประจ๋ำสังขารตึงมีอยู่หั้นแล้ว ตุ๊กข์เพราะชราพยาธิมรณะ บ่ว่าใผสักคน เมื่อพยาธิมรวี เมื่อความต๋ายจะมาเถิง สอง ปกิณกะทุกข์ ทุกข์มันจรมาหาตั๋ว คือความโศกเศร้าเสียใจ๋ โตมนัสอุปายาส เฮาบ่เซาะหามัน มันมาใส่คนเดียวมัน ความโศกเศร้าเสียใจ๋ อยู่คนเดียวก็มันมีความสุขอยู่หั้นแล้ว ใค่ได้ผัว ใค่ได้เมียก็ เมื่อบ่ได้ต๋ามเปิงใจ๋ก็เป๋นตุ๊กข์ บางคนเถิงฆ่าตั๋วเก่าต๋าย เพราะแม่ญิงบ่เล่นตวย เพราะป้อจายบ่เล่นตวย อันนี้ก็เกิดความตุ๊กข์ มันจรมาคนเดียวมัน ใค่ได้รถก็เป๋นตุ๊กข์ ได้มาแล้วก็เป๋นตุ๊กข์ เพราะจะต้องดูแลมัน เอาใจ๋ใส่มัน อันนี้เรียกว่าตุ๊กขจร มันจรมาใส่คนเฮา มันหลีกเลี่ยงบ่ได้ พระพุทธเจ้าจึงหันความตุ๊กข์หมู่นี้หมด ซึ่งเฮาบ่เกยได้พิจารณา สาม นิพพัทธทุกข์ ทุกข์เนืองนิตย์ ทุกข์ประจ๋ำเฮือน ได้แก่ความหนาวก็เป๋นตุ๊กข์ ฮ้อนก็เป๋นตุ๊กข์ ฝนบ่ตกก็เป๋นตุ๊กข์ ฝนตกหนักก็เป๋นตุ๊กข์ น้ำบ่มีก็เป๋นตุ๊กข์ น้ำท่วมก็เป๋นตุ๊กข์ อันนี้เปิ้นฮ้องกั๋นว่าตุ๊กข์ประจ๋ำ ความกระหาย ปวดอุจจาระปัสสาวะนี่เป๋นตุ๊กข์ตังนั้น ใค่กิ๋นข้าวบ่ได้กิ๋นก็เป๋นตุ๊กข์ บางทีจ๋นหน้ามืดต๋าลายมา จ๋นไปลักไปจกของเปิ้นมากิ๋นก็มี มันเป๋นตุ๊กข์ เพราะใค่ขี้ใค่เยี่ยวก็เป๋นตุ๊กข์ พระพุทธเจ้าหันหมด แต่คนเฮาตึงวันตึงวันนี้บ่หัน สาม พยาธิทุกข์ ตุ๊กข์เพราะเป๋นพยาธิ อวัยวะเป๋นต้นเหตุ เช่น ต๋า เจ็บต๋า เจ็บเขี้ยว เจ็บหู หรือว่าตับไตไส้พุง ตับแข็งกา ไตวายกา หมู่นี้เป๋นตุ๊กข์ตังนั้น เปิ้นฮ้องกั๋นว่าพยาธิทุกข์ บ่ว่าใผสักคนจะต้องเป๋นอย่างอี้ ยากดีมีจ๋น เป๋นตุ๊กข์เหมือนกั๋นหมด สันตาปทุกข์ ทุกข์สันดาป สันดาปคือทุกข์ร้อนดุม หรือตุ๊กข์ร่วม ตุ๊กข์ร้อนร้อน ได้แก่ความกระวนกระวายใจ๋ ถูกไฟกิเลสเผา ราคะ โทสะ โมหะ ความกำหนัดยินดี รักใคร่ในเพศตรงกั๋นข้าม อยากจะได้เข้าของเงินคำ อันนี้เป๋นทุกข์สันดาปตังนั้น ร้อนรน ใค่ได้แล้วบ่ได้ก็ไปลักไปจก บางทีตู้ทองเต๋มหั้น ความโลภะเกิดขึ้นก็ไปโลภ ไปจะปล้นไปจี้เอาของเปิ้น หรือบ่อย่างอั้น ใผคนใดคนนึ่งด่าก็บันดาลโทสะขึ้นมา มันเผาตลอดเวลา อันนี้คือว่าสันตาปทุกข์ ทุกข์เพราะว่าความร้อนดุม วิปากทุกข์ ทุกข์เพราะผลกรรม ทำอันใดตี้มันบ่ดีบ่ดักมา เปิ้นจับได้ยับได้ เกิดอารมณ์ขึ้น ลงอาชญา ความฉิบหาย ความเดือดร้อน เงินอยู่ดีๆ เอาไปหื้อเปิ้นกู้ กู้แล้วไปถามบ่ได้คืนมาก็เกิดเป๋นต้นความตุ๊กข์ หรือว่าได้กิ๋นเงินเดือน รัฐบาลหื้อเงินเดือนแล้ว ทำงานดีแล้วบ่ปอใจ๋ เอาไปขายยาเสพติดแถม เอาไปก๊ายาเสพติดกั๋น ยาบ้า ยาอี ยาต่างๆ เปื้อหื้อจะรวยเร็ว เมินเข้าเปิ้นฮู้ก็เลยยึดทรัพย์สมบัติหมด อันนี้เปิ้นฮ้องกั๋นว่าเป๋นวิบากทุกข์ ทุกข์ผลของกรรม มาข้อตี้เจ็ด สหคตทุกข์ อันนี้ตุ๊กข์ไปด้วยกั๋น ตุ๊กข์ก๋ำกับกั๋น ได้แก่ตุ๊กข์เมื่อเนื่องมาจากวิบูลผล ผลของก๋านตี้ไปคบหาสมาคมกับคนบ่ดี มันเป๋นตุ๊กข์เปื้อนฝูง มันตุ๊กข์ด้วยกั๋น จึงบ่หลีกเลี่ยงได้ แล้วข้อตี้แปดว่า อาหาระปริเยติทุกข์ ตุ๊กข์ในก๋านทำมาหากิ๋น ได้แก่อาชีวทุกข์ ทุกข์ในก๋านหาเลี้ยงจีวิตตึงวันตึงวัน บ่ไปก็บ่ได้กิ๋น บ่เยียะก็บ่ได้กิ๋น จ๋ำเป๋นต้องไปต้องทำ หรือว่าได้กิ๋นแล้วอาหารเป๋นพิษ สำแดงเป๋นโรคกระเพาะลำไส้พ่อง เป๋นบ่าโฮกพ่อง เกิดจากอาหารก๋านกิ๋น กิ๋นดุ กิ๋นดำ กิ๋นแดง กิ๋นเลือด กิ๋นดิบ กิ๋นแดง หรือว่าเอาของตี้มันเป๋นปฏิปักษ์ต่อโรคภัยไข้เจ็บ กิ๋นเหล้านักล้ำไป สูบบุหรี่นักล้ำไป เกิดเป๋นเหตุหื้อเกิดวิบากทุกข์ อาหาระปริเยติทุกข์ ตุ๊กข์เพราะอาหารก๋านกิ๋น เซาะกิ๋น กิ๋นแล้วก็เป๋นตุ๊กข์ เกิดพยาธิขึ้น ว่าได้อธิบายมาเถิงอาหาริเยติทุกข์ อาหาระปริเยติทุกข์ ตุ๊กข์ในก๋านทำมาหากิ๋น ตุ๊กข์เพราะว่ากิ๋นเข้าไปแล้ว อาหารเป๋นพิษสำแดงในต๊องในไส้ พระพุทธเจ้าจึงหันตุ๊กข์หมู่นี้ มานึกเถิงว่าทุกอย่างในโลกนี้มันมีอยู่สองอย่าง เมื่อมันมีตุ๊กข์แล้วบ่หื้อเกิดตุ๊กข์คงจะได้ พระพุทธเจ้าจึงหันมูลเหตุหมู่นี้ จึงละจากบ้านจากจอง ละทรัพย์สมบัติ ทิ้งทรัพย์สมบัติ บ่เอาหยังสักอย่าง มาบำเพ็ญเปียรตางใจ๋ ในตี้สุดพระพุทธเจ้าก็ป๊นจากทุกข์ ได้อธิบายมาเถิงทุกข์ตี้แปด วันนี้จะพยายามหื้อความตุ๊กข์หมู่นี้ได้หมด จะหมดบ่หมดบ่ฮู้เน่อ ข้อตี้เก้าว่า วิวาทะมูลทุกข์ มูลกะทุกข์ วิวาทะมูลกะทุกข์ ทุกข์มีวิวาทเป๋นต้นเหตุ เป๋นมูลเป๋นเก๊า ได้แก่ความบ่โปร่งใจ๋ ความกั๋วแป๊ กั๋วก๊าน ความหวาดหวั่น อันเนื่องมาจากก๋านทะเลาะกั๋นก็ดี สู้คดีก็ดี รบกั๋นก็ดี อันนี้เปิ้นฮ้องว่าวิวาทะมูลกะทุกข์ ทุกข์เพราะความวิวาทกั๋น เถียงกั๋น จะเอาแป๊เอาก๊านกั๋น ดี บ้านเฮานี่นับถือพระพุทธศาสนา 95% ในประเทศไทยนี่ ความตุ๊กข์เหล่านั้นมันบ่มี เกี่ยวกับยิงกั๋น ฆ่ากั๋น ฆ่าฟันบั่นแตงกั๋น เพราะว่าก๋านทะเลาะก๋านวิวาทกั๋นนี้ ถ้าอู้ต๋ามศีลต๋ามธรรมแล้วมันบ่ใจ้นิสัยของมนุษย์ มนุษย์นี้เกิดมาบ่มีหยังเป๋นอาวุธสักอย่าง ตี๋นก็ดี มือก็ดี ปากก็ดี บ่ใจ้อาวุธ บ่เหมือนกับสิงสาราสัตว์ แมวก็มีเล็บเป๋นอาวุธ มีเขี้ยวเป๋นอาวุธ งัวก็ดี ควายก็ดี มีเขาเป๋นอาวุธ มีอาวุธกู้อย่าง ยุงก็มีปากแหลมปากเหลี่ยมเป๋นอาวุธ หมัดก็ดี เม็นก็ดี มีปากเป๋นอาวุธตังนั้น คนเฮานี้บ่มีอะหยังเป๋นอาวุธตี้จะไปเข่นไปฆ่ากั๋น อาวุธตี้สำคัญของคนนั้นก็คือมันสมอง เกิดวันเดียวกั๋น ปี๋เดียวกั๋น เดือนเดียวกั๋น หม่อนึ่งรวย หม่อนึ่งจ๋น เพราะมันสมองบ่เต้ากั๋น ได้เงินเดือนเต้าเดียวกั๋น หม่อนึ่งมีเงินหื้อเปิ้นกู้ หม่อนึ่งยืมของเปิ้นเดือนต่อเดือน มันสมองนี้เป๋นอาวุธสำคัญของคน ต้องสู้ด้วยมันสมอง เพราะฉะนั้นคนเฮาจึงผลิตอาวุธ เป๋นต้นว่าหอกดาบมีดมุย ปืน ระเบิดชนิดต่างๆ มาเป๋นอาวุธประหัตประหารกั๋น ต๋ามในพุทธศาสนาว่าก๋านฆ่ากั๋น ก๋านเกิดฆ่ากั๋น ฟันกั๋น ลอบฆ่ากั๋น ซึ่งหน้าบ่เยียะ ไปเยียะต๋อนตี้เปิ้นเผลอปู้น ในพุทธศาสนาประณามตี้สุด ว่าบ่ใจ้เป๋นนิสัยของคน นิสัยของคนต้องสู้กั๋นซึ่งหน้า นั้นคือเอามันสมองเป๋นอาวุธ เพราะฉะนั้นคนตี้มันทะเลาะวิวาทกั๋นนี้ อันเนี้ยเป๋นต้นเหตุตี้จะทำหื้อเกิดตุ๊กข์ เมื่อทะเลาะกั๋นแล้ว มีวิวาทะเป๋นมูล ป้อแม่ผิดกั๋นเถียงกั๋น ก็เพราะมีก๋านทะเลาะวิวาทกั๋นเป๋นต้นเหตุ เมื่อค่ำมาถ้าป้อถ้าแม่ผิดหัวกั๋น เมื่อเจ๊ามาลูกกี่คนกี่คนกั้นข้าวหมด แม่ทะเลาะกับป้อ ป้อก็ทะเลาะกับแม่ ประชดผัว บ่นึ่งข้าว บ่เยียะกิ๋นหยังสักอย่าง หื้อลูกหื้อเต้าบ่ได้คำนึง ลูกเต้าปากั๋นอดข้าวอยากข้าว ใผมีน้ามีน้องป้อ ใผมีน้องแม่ ใผมีปี้แม่ น้องแม่ ปากั๋นไปเซาะกิ๋นต๋ามนั้น แม่บ่นึ่งข้าวหื้อป้อกิ๋นละ เพราะวิวาทเป๋นมูลเป๋นตุ๊กข์ ผัวก็ตุ๊กข์ เมียก็ตุ๊กข์ บ่ได้กิ๋นข้าว ว่าลูกผิดกั๋นนี่ยังได้กิ๋นข้าวอยู่ ป้อแม่ยังนึ่งข้าวหุงแกงหื้อลูกได้กิ๋นอยู่ มีความตุ๊กข์เพราะวิวาทเป๋นต้นเหตุ เป๋นมูลเป๋นเก๊า เพราะฉะนั้นก๋านทะเลาะวิวาทนี้พระพุทธเจ้าก็หันว่ามันเป๋นโต้ษใหญ่ ซึ่งเฮาจะหันว่าต้นไม้ต้นใดต้นนึ่ง ถ้ากิ่งก้านสาขามันถูกแมงเจาะ มันก็จะหักกิ่งเดียว สองกิ่ง สามกิ่ง ถ้าแมงไปเจาะเก๊ามันเหียแล้ว มันจะต๋ายตึงหมด ตึงกิ่งก้านสาขา ดอกกาหน่วยกาหล่นตวยกั๋นปะตกปะเสี้ยง เพราะทะเลาะวิวาทเนี่ยเป๋นต้นเหตุ พระพุทธเจ้าจึงหื้อคนเฮาเนี่ยบ่ทะเลาะวิวาทกั๋น บ่ไปผิดไปเถียงกั๋น มันก่อหื้อเกิดตุ๊กข์ ไปตี้ไหนก็บ่ฮู้ตั้งขวางใจ๋ กั๋วเปิ้นเยียะหื้อ กั๋วเปิ้นบุบหื้อ กั๋วเปิ้นตี๋หื้อ เหมือนกับหมู่ตี้ลอบฆ่าข้าราชก๋านบ้านเมือง ลอบฆ่าเจ้าฆ่านาย ฆ่าตุ๊เจ้าพระนาย ตี้เฮาได้ยินกั๋น ฮู้กั๋น มาอยู่บ้านอย่างเฮาบ่ได้ ต้องไปบุ่มอยู่ ซ่อนอยู่ ลี้อยู่ กระวนกระวายแถมต่างหาก กิ๋นบ่ได้ นอนบ่หลับ เปื้อหวังอย่างเดียวคือทรัพย์สมบัติตี้เปิ้นจ้างฆ่าคน วุ่นวายกั๋นหมด คนเฮานี้จึงบ่มีอาวุธ อาวุธตี้สำคัญคือมันสมอง ตี้ตุ๊ลุงนำมาเสนอนี้เปื้อจะหื้อปี้น้องตังหลายเฮาจ้วยกั๋นปรับปรุงสมอง หื้อเป๋นคู่เป๋นคนตี้มีความกึ๊ดความอ่านตี้ดี ได้เงินได้ทองมากิ๋นกิ๋นจ่ายจ่าย เอาไว้เหียพ่อง จะไปเป๋นหนี้เป๋นสินเดือนต่อเดือน เดือนต่อเดือน ใจ๊มันสมองเป๋นอาวุธ แล้วก็ศัตรูตี้สำคัญของคนนั้นก็บ่ใจ้ใผ คือตั๋วเก่า อันนี้ในวิถีของพระพุทธศาสนา ตั๋วเก่าทำบ่ดีไว้ ก็ความบ่ดีก็เป๋นศัตรูตั๋วเก่า เมียละหนีก็เพราะว่าตั๋วเก่าหนีละ เพราะตั๋วเก่านั้นทำบ่ดี ผัวละเมียก็เพราะว่าเมียทำบ่ดี ตั๋วเก่าเป๋นคนสร้างตังนั้น เป๋นศัตรูตี้สำคัญ ลูกหนีจากป้อจากแม่ บ่อยู่กับป้อกับแม่ เพราะป้อแม่เป๋นศัตรูของลูก บ่เหมือนกับป้อแม่ของคนอื่น ทะเลาะเบาะแว้งกั๋นตลอดเวลา หมกมุ่นอยู่ในอบายมุขต่างๆ หมู่นี้เป๋นต้น ฟังไปเต๊อะ ป้อออกแม่ออก ตุ๊ลุงบ่ใจ้มารบกวนปี้น้องตังหลายเวลาหลับเวลานอน นอนก็บ่ได้นอนดี หลับก็บ่ได้หลับดี หลับคืนฮุ่งแล้ว บ่ได้หลับดีนอนดีจะใด ปากั๋นอาบน้ำฟังธรรมเหียเต๊อะ ป้อออกแม่ออก อาบน้ำฟังธรรมแล้วเฮาจะได้ปลุกระดมจิตใจ๋ของเฮาเนี่ย สิ่งตี้เป๋นธาตุ เป๋นศัตรูตี้สำคัญคือตั๋วเก่าเองนั้น เพราะนั้นอย่าไปทะเลาะวิวาทกั๋นเหียเลย ได้ยินกำอะหยังหยังมาก็ย่ำเข้าดินเข้าหญ้าหื้อมันหายไปเหียเลย ของมันเป๋นของเน่า มันบ่สร้างสรรค์ ใผว่าหยังหื้อใผ ใผเยียะหยังหื้อใผก็มีขันติธรรม มีความอดความทนเอาไว้ ผัวก็จ้าง เมียก็จ้าง บ่ทะเลาะเบาะแว้ง บ่ผุดเกิดขึ้นมา ย่ำๆ ไว้เหีย เหมือนกับเฮาเอายาฆ่าหญ้า หญ้ามีหนาม หญ้าเป๋นวัชพืช เป๋นพืชตี้บ่มีประโยชน์ เฮาเอายาฆ่าหญ้าไปฆ่ามันเหีย นั่นก็คือคุณธรรม มีความอดความทนไว้ อย่าไปผุดมาเกิดขึ้นมา บ่ทะเลาะเบาะแว้งกั๋น มีกฎมีกติกากั๋นไว้ ตุ๊เจ้าทะเลาะกับศรัทธา ศรัทธาทะเลาะกับตุ๊เจ้า มันบ่มีประโยชน์ มันบ่สร้างสรรค์ มีแต่ตี้ทำลาย แก่บ้านทะเลาะกับจาวบ้าน ก๋ำนันทะเลาะกับจาวบ้าน จาวบ้านทะเลาะกับแก่บ้านกับก๋ำนัน ครูบาอาจ๋ารย์ทะเลาะกับนักเรียน นักเรียนทะเลาะกับครูบาอาจ๋ารย์ หรือว่าระหว่างโฮงเฮียนกับโฮงเฮียนทะเลาะกั๋น เกิดฮึกเหิมขึ้นมา ตำรวจยับได้มีกับมีดพ่อง มีดยับพ่อง มีเหล็กหว่าพ่อง จะปัดประหัตประหาร จะฆ่าฟันบั่นแตง อะหยังจะเกิดขึ้น อนาคตมันจะดับวูบไปเหีย เพราะเลือดของเฮา เพราะฉะนั้นในตี้นี้พระพุทธเจ้าบอกว่า วิวาทะมูลกะทุกข์ ทุกข์เพราะวิวาทเป๋นมูลเหตุ ได้แก่ความบ่โป่งใจ๋ บ่โป่งใส ความกั๋วก๊าน ความหวาดหวั่นวิตก อันเนื่องมาจากก๋านทะเลาะเป๋นต้นเหตุ สู้คดีก็กั๋วก๊าน เสียเงินเสียทอง รบราฆ่าฟันกั๋นกั๋วก๊าน อันเนี้ยเพราะทะเลาะวิวาทเป๋นมูลเหตุ เป๋นต้นเหตุ เฮาบ่ต้องทะเลาะวิวาทกั๋นแล้ว อันใดตี้มันดี คนส่วนมากว่าหันดี เฮาก็พยายามดีตวย อย่าไปขัดไปแย้งกั๋น เอาน้ำ เอาผงซักฟอก ล้างถ้วย ล้างจอน ล้างรถ ล้างราง ยิ่งขัดยิ่งขาว ยิ่งสะอาด คนเฮานี่ไปขัดใจ๋กั๋น ทะเลาะเบาะแว้งกั๋น ยิ่งสกปรกไปตึงวันตึงวัน วันดีคืนดี ค่ำมาก็ผิดหัวกั๋น แจ้งมาก็ผิดหัวกั๋น เพราะทะเลาะวิวาทเป๋นมูลเหตุ พระพุทธเจ้าหันโต้ษ จึงบ่อยากหื้อคนเฮาทะเลาะกั๋น ผิดหัวกั๋น วันดีคืนดีอยู่ดีกั๋นดีแต๊ๆ ไปเล่าหน้าจ่าขวัญก่อเหตุขึ้น คนตี้ฟังก็เอากำตี้เล่าขวัญน่ะไปอู้หื้อคนถูกเล่าขวัญฟัง ผิดหัวกั๋นแหมละ เกยไปมาหาสู่กั๋น มีพริกก็กิ๋นตวยกั๋น มีเกลือก็กิ๋นตวยกั๋น เหมือนข้าวเหมือนข้าว ไปทะเลาะเป๋นเหตุ ก๋านตี้ทะเลาะเบาะแว้งกั๋นนั้น ผู้เฒ่าผู้แก่เปิ้นเปรียบเหมือนกับว่า เอาหนามมาแป๋งฮั้ว ล่นไปตางใดก็มีก้าหนามปะตกปะเสี้ยง เฮาจะล่นไปตี้ไหน เมื่อเกิดไฟไหม้ไต้ลามขึ้น เมื่อโจ๋รมารหันพา โล้นแปงใดก็มีกระหน่ำ บ้านเหนือก็บ่ถูกเปิ้น บ้านใต้ก็บ่ถูกเปิ้น บ้านวันตกวันออกก็บ่ปากฮ้อคอจ้ำ บ่ถูกใผสักคน เกิดโจ๋รมารหันพา ไฟไหม้น้ำท่วมมา เฮาจะไปเปิ้งใผ ตังใดก็เป๋นหนามเป๋นหลาวเหียปะตกปะเสี้ยง ปลูกต้นไม้ตี้เป๋นหนามเป๋นหลาว เอาแวดบ้านแวดจอง เพราะฉะนั้นป้อออกแม่ออก ขอหื้อพยายามจะไปทะเลาะเบาะแว้งกั๋นดีกว่า ถูกล่งกั๋น คนอื่นบ่ใจ้ศัตรูของเฮา เป๋นเปื้อนของเฮา แม้แต่หมูหมากาไก่ก็เป๋นเปื้อนของเฮา มือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนละเน่อ อายุวัฏฏะโก ธนวัฏฏะโก สิริวัฏฏะโก ยัสสะวัฏฏะโก พละวัฏฏะโก วัณณะวัฏฏะโก สุขะวัฏฏะโก โหตุสัพพะตา ทุกขะโรคาพยาเวรา โสกาจันตุ จุปัตตวา อเนกา อันตะรายาปิ วินาสสันตุ จะ เตจะสา ไจยะสิทธิธนัง ลาภัง โสตถี ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒิ จะ ยะสวา สะตะวัสสา จะ อายุ จะ จีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวะตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง